소금과 이것을 집어내두면 밤과 낮으로 돈이 들어온다. 이상하게 돈이 새어나간다고요? 아무리 벌어도 남는 게 없다면 지금 이걸 주목하세요. 소금 한 줌, 그리고 동전 2개. 단순하지만 이 조합, 재물은 부스터로 불립니다. 소금은 나쁜 기운을 막고 동전은 재물의 기운을 끌어당기죠. 현관은 기운의 출입구. 이 둘을 함께 두면 재물이 밤낮으로 들어옵니다. 단 조건이 있어요. 항상 깨끗하게 유지하고 소금은 보름마다 교체하세요. 그래야 재물 기운이 끊기지 않습니다. 믿고 한번 실천해보세요. 소금과 동전이 당신 통장 속 복덩이가 될지도. 재물운도 알고 싶다면 구독, 좋아요 놓치지 마세요.